우리 남편이 그래요 소주만 먹어대요 양주만 먹게 우리 또 이까부터 흔들었을 때 우리 또 이것도 흔들었다고 그래 비잉 하는거 나도 보았어 오오 이러면 좀 순해진데 우리 친구가 그래요 정말? 아니야 이걸 열어놓고 하라고 그랬는데 아니요 열어놓고 열어놓고 어떻게 해 그거를 아 그래? 아 열어놓고 아니 이제 열고 장기 한 끼미 나간 다음에 그럼 공개의 스스로 안 돌릴걸? 아 그래요? 동영상으로 지금 올리시는 거죠? 이거를 냉고추 먹어 네, 잘라요. 언니, 불긴 통해. 난 안 매우면 안 매워. 아, 나도. 뭐가. 후추 없이 어떻게 살았을까 싶어요. 매운 거 너무 좋아요. 자, 어머니. 소주 한 잔 받으셔. 아침 술. 아, 아침부터 해장해. 애매비도 모른다고 하는데. 자, 전상도 조금만 마셔볼까요? 아니요, 아니요, 언니. 내가 혼자 안 마셔. 안 돼. 소주는 마시다 보면 또 술술 넘어가. 됐어.